অগুর ইংলিশ। ঘটনা অইলো, অউ যে বারইয়া যাইমু, পয়লা নম্বর অইলো বারইয়া যাইতে অইলে আল্লার নাম লইয়া বিসমিল্লাহ কইয়া যাইতে অয়। আর অখনকুর ফুয়ান ফাংরাইন, মাই গো, না আল্লার নাম, না কিতা, আল্লার নামে নাই। বুঝলাম তো, এখন তুমি বারইয়া কই যাইতায়? আমি যাইতাম, একটা কমিটি করতাম এলাকাত। কমিটি? এখন তুমার অউ বয়স অইছে নি, আর তুমি তো রাজনীতি ছাড়ি দিলায়, এখন কমিটি করতায় কিতা? আরে বাবা, আমি কুনু রাজনৈতিক কমিটি কররাম না তো। তে কিতার কমিটি? কমিটি অইলো গিয়া, আমরার এলাকাত ইদানিং দেখরাম যে উঠন্তি বয়সর কিছু ফুয়াইন ফাংলা ফুড়িন্তে অউ যে আমরার বাংলা ভাষাটারে বিকৃত করিলিরা, বাংলা ভাষা ইংলিশ মিলাইয়া এমন এক খিচুড়ি লাগাইছইন, আটতে বইতে দেখবায় বাংলিশ ইংলিশ মিলাইয়া মাররা, বুঝছো নি? বুঝছি। অখন কও চাইন, 1952 ইংরেজিত যে আমরা ভাষা আন্দোলন করলাম, এরপরে জব্বার বরকতে যে বুকর তাজা রক্ত দিলো রাজপথো এই বাংলা ভাষার লাগি, হয়, হয়। তে লাভ অইলো কিতা যুদি এরা আমরার বাংলা ভাষাটারে বিকৃত করি ফালাই দেয়? হয়তো মাতলে সুন্দর করি বাংলা ভাষা, শুদ্ধ বাংলায় মাত, আর নাইলে কেনে তুই ই ইংলিশে ভুল ইংলিশ টিংলিশ মিলাইয়া আমার বাংলা ভাষাটারে নষ্ট করতে। এরলাগি কইরাম আমি আমার এলাকা থাকি ছোট্ট আকারে একটা কমিটি দিয়া এই তার বিরুদ্ধে একটা প্রতিরোধ গড়ে তুলমু, যাতে আমার বাংলা ভাষাটার মান রক্ষা অয়। আচ্ছা, ইলা যুদি অয়, তে তুমি করো, সমস্যা নাই, আমিও তুমার পিছে আছি। অউ আমার পিছে থাকতায়, আর আমার দেখাদেখি যাতে আমার এলাকা থাকিন, লাগা এলাকা, লাগা এলাকা থাকিন, ইউনিয়ন, ইউনিয়ন থাকিন, উপজেলা, উপজেলা পর্যায়ে, জেলা, জেলা পর্যায়ে থাকিন, বাংলাদেশ, বুঝছো নি? খালি কথাবার্তা নায় তো, চলা ফিরা, কাপড়ে চুপড়ে হক্কলতা বদলি গেছে। অখনকুর অউ অতা যেতায় কররা, ইতার অনেকর জানা নাই যে আমরা 52 ইংরেজিত যে বুকুর তাজা রক্ত দিয়া এই ভাষাটা, মার ভাষাটা যে আনছি, একমাত্র বিশ্বর মাঝে আমরা বাঙালিয়ে বাংলা ভাষার লাগি আন্দোলন করিয়া আমরা এই ভাষাটা আনছি। এরলাগি তারার এইগু জানাইতে অইবো, বুঝাইতে অইবো। আর অউ ভাষা সারা দুনিয়ার মানষে এই দিবসটা পালন করে, আন্তর্জাতিকভাবে স্বীকৃতি। অয়, অয়, তুমি ঠিকউ কইছো। এরলাগি দেখিও, 21শে ফেব্রুয়ারি আইয়া হারলে পাগল অইযাইন শহীদ মিনারো ফুল দিতা করি। ইখান বুঝে না, ফুল কিতা লাগি দেওয়া লাগে, গিয়া জিকাইও বুলে, "অউ যে আইছস, আজকে কুন দিবস?" কইতো পারতো না। 21শে ফেব্রুয়ারি যে আন্তর্জাতিক মাতৃভাষা দিবস, ইখান ভুলি যায় দেখো গই। তে ফুল কিতা লাগি দিলায়? কইবো 1971, 1969, 1939। এখন পর্যন্ত জানে না, বহুত আছে শহীদ মিনারো আইয়া ফুল দে, তারা সুন্দর লাগে বুলে, সুন্দর লাগে বুলে ফুল দেওয়াটা। চিন্তা করো, আর আমরা শ্রদ্ধা জানাই গিয়া ফুল দিয়া শহীদ অকলর প্রতি। আর তারা কয় সুন্দর লাগে, আজকে খুব খুশি লাগে, অতা করে, ইতা আমরা অতার ভিতরে থাকি এরারে বার করি আনতে অইবো। এরলাগি আমি আমার ক্ষুদ্র পরিসরে আমার এলাকা থাকি দিগুর খালি শিক্ষিত অইলে অইতো না, কিছু জ্ঞানেরও দরকার আছে। সবে সব কিছু তো বুঝে না। অয়, অয়, নতুন প্রজন্মরে ইতা সম্বন্ধে আমরা একটু জ্ঞান দিতে অইবো, তারারে বুঝাইতে অইবো কুন সালো কিতা অইছে না অইছে, কুন দিবস, কুন তারিখো। ইতা না হিকাইলে না তারা হিকবো কই থাকি। আচ্ছা, আমি যাইগি, বুঝছো নি? দোয়া করিও, বিসমিল্লাহির রহমানির রহিম। অবশ্য তাইন ঠিক কথা কইছইন, আমি হুদার খানাকা বাধা দিলাম না। ইলা যুদি অয়, আমি কুনু সময় বাধা দিতাম নায়। They lover come, he say lover come, he say lover come Sunday. Oh, deep in my heart, hi dearie, we say lover come Sunday. আমাদের নেই কোনো ভয়, আমাদের, we say lover come, we say, এই ফুরুত bro, come here. ও ভাই, আও। কিতা বা রুবেল ভাই? Sit down. অনো বও, অনো বও। বইতাম বালা কথা, বইলাম। তুমি ই কি জাত ভাষায় মাতরায় বা বুঝলাম না। আর ইতা ভাষায় আমার লগে মাতো কেনে বা? আমি আলুচা জালুচা বেটা, আমি কিতা ইতা বুঝি নি? আমি বেটা গরু বাছুর রাখি। মাতলে বাংলা ভাষায় মাতো, আমরার সিলেটি ভাষায় মাতো, যেটা বুঝি আমি। Oh no! How are you? তুই কিতা করস? বালা আছস নি? ও হুনো রে বা, অউ যে কিতা কিতা কইরা নানি, আমি একটা কথাও বুঝি না। আর যেখনিন বুঝি, অগুন্তর উত্তর দেই। হুনো, তুমি আমার লগে ইতা ভাষায় মাতিও না রে বা ভাই, যেটা বুঝি অতা ভাষায় মাতো। অউ যে তুমি জিকাইছো বালা আছি নি, অখান বুঝছি, বালা আছি। আচ্ছা, ঠিক আছে, বাংলা মাতরাম, but Bangla is very difficult language. English easy. থাকতো পারে তুমার ইজি রে বা, আমি তো ইতা বুঝি না, ইজি আর বিজি। আমি বুঝি মনো করো কিতা খাইতায়, কেনে খাইতায়, কুন সময় খাইতায়, অউ অলা মাতিও, যাতে আমরা বুঝি বিষয়টা। বিষয়টা না বুঝিয়া তুমার লগে কিতা উত্তর দিমু? তুমি অউ যে অত সময় ধরি কইলায়, আচ্ছা কওছে, গাইল কয়টা দিছো তুমি আমারে? রাবিশ। হ্যাঁ? কিতা রাবিশর কথা কইরা? ইনো রাবিশ রুবিশ আইছে না রে ভাই। ইতা রাবিশ ভাঙ্গা ঘরো মাঝে, ইতা ঘর ভাঙ্গিয়া রাবিশ করে। খানোখা তুমারে বারবার কইরাম রে ভাই, যেটা বুঝি না আমার লগে মাতিও না। কিতা লাগি ডাকছো অখান কইলাও, শর্টকাটে কইলাও, হুনিলে যাইতাম গি। আমার আবার গরু বন্ধ তো আনা লাগবো। আরে বুঝছি রে বা, দাঁত ঘষা বালা না, দাঁত ঘষা করা বালা না। কুল, কুল। আরে বা বুঝছি, অউ তুমি ইতা ভাষা আর ছাড়তায় না, ইতা ভাষা তো তুমি বারোই আইতা পারতায় না। খানোখা আমার সময়টা লস করিও না, বুঝছো নি? কার কুলো উঠার কথা কইরা না, কিতা কইরা, ইতা বুঝরাম না, আমি যাইরাম গি আমার কামো। থাকো তুমি তুমার ভাষা লইয়া। দেখলায় নি, ফুরুতরে আটকাইলিছি, উত্তর দিতে পারতো না, গেছে গি। এখন কুনু বেটাইনও আমার লগে ইংলিশ মাততো না, কারণ আমি সবটা হিকিলাইছি। আমার বক্কর ব্রো গেল কই? না, হইছে লাভার কাম, হইছে লাভার কাম। বক্কর ব্রো, কোথায় তুমি? বক্কর ব্রো। Hi, friend. Hi, friend. How are you? Fine. Valentine day, তুই আমারে একটা রোজ দিবে। Why? তোর বয়ফ্রেন্ডে তোরে দিত না? বয়ফ্রেন্ডে তো বয়ফ্রেন্ডেরটা দিব, কিন্তু তুই আমার বেস্ট ফ্রেন্ড, তুই আমারে একটা গোলাপ দিবে। ওকে ফ্রেন্ড। আচ্ছা ফ্রেন্ড, তাইলে তুমি আমারে কিতা দিবায়? আমিও তোরে গোলাপ একটা দিমু। Okay my dear friend, love you. I love you too. আচ্ছা, তোর যে আরেকটা বেস্ট ফ্রেন্ড আছে, তার কিতা খবর? ও আচ্ছা, তুই রাজের কথা কইরে নি? হে তো বালা। জানোস নি, রাজে যে সুন্দর ইংলিশ পারে, তার লগে আমি পারি না। Try and try, friend. Make sure you spoke English. Okay, try. Okay. Go. আমরা করব জয়, আমরা করব জয়, আমরা করব জয় একদিন। না রে, আমার মুখো বাংলা গান অইতো না। আমরা করব জয়ের ইংলিশ কিতা? হ্যাঁ। হইছে লাভার কাম, হইছে লাভার কাম, হইছে লাভার কাম সানডে। পৃথিবী ঘুমিয়ে আছে, হয়তো ঘুমিয়ে আছো তুমি। শান্তির নীড়ে বাসা বেঁধেছ, জানো কি সে কথা তুমি? How much time I cry for you, how much time I cry for my love, how much time I cry for you, how much time I cry for my love. Someday, oh, deep in my heart, my dear, হইছে লাভার কাম সানডে। হইছে লাভার কাম সানডে। ও বক্কর ভাই, হ্যাঁ? শুনলাম তুমি যে সুন্দর ইংলিশ গান গাইলায় এখন, ইটা ইংলিশ কই শিখলায়? ভর্তি অই গেছি, ভর্তি অই গেছি ইংলিশো। ভর্তি অওয়ার পর থাকি জানো নি, আমারে স্যারে আমারে খালি প্র্যাকটিস দিরা। প্র্যাকটিস কররাম, প্র্যাকটিস কররাম, প্র্যাকটিস শুরু অই গেছে। মনো করো আইজ থাকি 1.5-2 মাসর ভিতরে আমি ফুল টাইম, মানে সব সময় আর কি, ফুল টাইম মানে সব সময়, ফুল টাইম মানে কিতা? সব সময়, সব সময় ইংলিশে খালি speaking, speaking, speaking করমু। After 2 month. ওই যে 1 মাস, 1 মাস 1.5 মাস আর কি, 1 মাস 1.5 মাসর ইংলিশ কিতা? 1 মাস 1.5 মাস ধরো লও, one and half. Yeah. One and half mass. Any time English speak. ও তো এনি টাইম মানে যে কুনু সময় আর কি। আমি তোমার, আল্লাহ আমার, এখন তুমি আমারে ইংলিশ কইয়া আটকাইতে পারতা না। তুমি আমারে এখন কইয়া দেখো, আমি ফেরাত্তি কিন্তু তোমার ইটার উত্তর দিলাইতাম পারমু, মানে আনসার দিলাইতাম পারমু আমি। দিবায় তো বুঝছি। আচ্ছা, ওই যে আগে একটু গান গাইছিলা, ইটা আবার গাও চাইন। How much time I cry for you, how much time I cry for my love. আমি এখন গাই। হইছে লভর কাম, হইছে লভর কাম, হইছে লভর কাম চান রে। Oh, deep in my heart, hi dear রে। হইছে লভর কাম চান রে। বুঝছি, আমরার গাঁওত একটা পরিবেশ আইছে। এখন মদরিছ চাচায় যতউ চাপাচাপি করউক্কা, আর বাংলিশ, মানে, সরি, বাংলা যেটা না নি, বাংলা আর চালু রইতো না, কারণ ইটা তো পুরান ভাষা বা। বাপ, দাদা, 14 গোষ্ঠী থাকি মনে করো খালি ও বাংলায়উ মাতরা, বাংলায়উ মাতরা। আমরা তো এখন আর নিচের মানুষ না, আমরা এখন উপরেদি উঠি গেছি, মানে আমরা ডিজিটাল অই গেছি। ডিজিটাল তো ইংলিশ না নি, ডিজিটাল অই গেছি যখন তো ইংলিশে মাততাম। অয়, অয়, রাইট কইছো, রাইট কইছো। এই, রিবেল রাজ, রিবেল রাজ মানে কি? আচ্ছা, তোমার নাম তো রুবেল রাজ না নি? আমি চিন্তা করছি এখন থাকি না নি একটু স্টাইল করিয়া না মাতলে না নি ইংলিশ বুঝা যায় না। আমরারে লাগে যেমন বাংলা মাতরাম, এর লাগি তোমার নাম অইলো গিয়া রিবেল রাজ। ইয়া বক্কর ভাই, তুমি আমার নাম যে সুন্দর স্টাইল করি রাখলায়। আচ্ছা, আমি দেখি যেন তোমার নাম ধরে রাখতে পারি নি। বিক্কির ব্রাদার। বিক্কির, না, না, ব্র, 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 ব্র। না, না, সুন্দর অইছে তোমার নাম। তবে আমার নাম যেলা তুমি ডাকরায় না নি। তুমি ইনো যেমন ওই যে টেন ছাড়ি দিছো মনে হয়, মাঝখানো যে ক্রর বা ক্রর, এই জিনিসটা কমাইলিতে অইবো। কমাইয়া না নি, শর্টে কিলা ডাকা যায়। ধরো ইটা, আচ্ছা, তুমি প্র্যাকটিস করো, প্র্যাকটিস করলে পাইলিবায়। এখন আমরা যাইতাম অইবো মাদ্রিস চাচার গেছে, বুঝছো নি কিতা? মাদ্রিস চাচা, বুঝছো নি কে? আমরা মাদ্রিস আঙ্কেল। অয়, আঙ্কেল। মদরিছ চাচা, মদরিছ চাচার গেছে যাইমু গিয়া, আমরা বুঝাইতাম যে আমরা গ্রামো ইংলিশ কিভাবে ছড়াছড়ি, ছড়াছড়ির ইংলিশ কিতা, ইটা তো পারি না। ছড়াছড়ি? ছড়াছড়ি বা, ওই যে বেশি, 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 বেশি। এবলেবল, এবলেবল, বুঝছি, ওই আইও, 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 আর লেট করিও না। বাউ, তে আমি সানগ্লাস পরি আই। গাঁওত যে ইটা শুরু অইলো, কিতা শুরু অইলো, ফুরুত আমারে একটু ভাঙ্গাইয়া ক চাইন। তোর নামটা পর্যন্ত মানষে সুন্দর করি উচ্চারণ করতে পারে না। ইটারে পাগলে পাইছে পাগলে, নিজর ভাষা, মার ভাষা, দেশর ভাষা, গাঁওর ভাষা ভুলিয়া, ও ইটাও কিতা, কিতা দেশর ভাষা মাতে রে বা শুনা, ইংলিশ বুঝি নি তে, ইটা ইংলিশ। ও, ইটা চাইনিজ ভাষা বে, 1971 সালে যেটা হুনিয়াছিলাম ব্রিটিশর কাছে, ওটা ভাষা শুরু অইছে এখন। আমার তো ইটা বিরক্ত লাগে রে বা, আমি তো মাততাম পারি না, উল্টা উত্তরও দিতাম পারি না কিচ্ছু। আমি রে বাবা গরু রাখাল বেটা, গরু রাখাল রাখাল থাকতাম চাই, যেমন বাংলা ভাষা অইছে, ওই যে কয় না নি, মাটিয়ে মানুষ। আমি চাইরাম গরু লইয়া আর মাটি লইয়া পড়ি রই রে বাবা, আমি ইতা বুঝার দরকারও নাই, বুঝছো নি? ওই, ওই, এদিন কালো বক্কর ভাই আমারে কিলাখান ডাকলো, নাম ধরি, আমি তো কিচ্ছু উত্তরও দিতাম পারলাম না। বক্কর ভাই তো ইংলিশ শিখলো কই থাকি? কিতা কইতাম, হয়তো মনে হয় তানরে শিখাইছে কেউ। ও ফুরুত, কাওয়ায় ময়ূরর পেখম ধরাত গিয়া নিজর ভাষা হকলতা ভুলি গেছে। আগে ডাকতো কা কা, আর অখন কিতা ডাকে কুনতা বুঝি না। ঠিকউ কইছস। অখন অউ তারা করে কিতা জানো, কিছু কিছু মানষে ইংলিশ কওয়াত গিয়া মারে কিতা কয়, বাপরে কিতা কয় বুঝি না। অখন মার ভাষা, বাপর ভাষা ভুলি গেছে। আম্মারে আগে কত সুন্দর কইতাম আম্মা, আব্বারে কইতাম আব্বা। হিদিন কালো টিভির সামনে গিয়া দেখি কিতা কয় মম, মম। মারে বুঝিন মম কয়। বাপরে কয় ড্যাডি। ইতা বুঝি, ইতা আমরা বুঝার কথা নি, ক চাই তুই। কি বেজার লাগলো। হুন, মারে মা কইয়া ডাকলে যে শান্তি পাই, বাপরে বাপ কইয়া ডাকলে যে শান্তি পাই, ইতা তো হিতা ভাষা ডাকিয়া তো মিলতো নায়, হি মজা মিলতো নায়। আরো কুন ভাষায় মারেও ডাকে, বাপরেও ডাকে, মায়েও বুঝে না, বাপেও বুঝে না, কিন্তু হে তার ঠিকউ ডাকিয়া যায় রে ভাই। ঠিকউ কইছস রে ভাই, অউ যে তারা কি জাত ভাষায় গালিয়ায় না দোয়া করে, কুনটাউ বুঝা যায় না। আর যদি বুঝাও না গেল, তে আর গাইলিয়া আর কইয়া লাভ আছে নি, ক চাই? ও দেখছইন, আমরা কত আরামে আছি। আসলে সব শান্তি ভুলিয়া তুই আমরা যে শান্তিতে আছি, ওগু কিন্তু আমার কাছে কত ভালা লাগে, দেখছত নি? ও তো লুঙ্গি, শার্ট, প্যান্ট, গেঞ্জি পিন্দিয়া চলাফেরা করতাম পারি। আর ও যে কৃষকর কাম করি, কত শান্তি না নি, হি? অবশ্যই। দিন অইলে গরুরে তে তে কইতেও মজা লাগে। অবশ্যই। এরে, আমরা কিন্তু ইতা লইতে যাইতাম না। তুই আবার ইংলিশ শিখিস না। আর দূর বেটা, আমি আমার মার ভাষা, বাপর ভাষা থইয়া কিতা আমি ও বাইরা দেশর ভাষা লইয়া আমি টানাটানি করমু নি? ইতা আমার পাগলে পাইছে। আমি তো মোটেও ভালা পাই না রে ভাই। আয়। Miss you, জান। I really miss you. Yes, yes, I miss you. Same too. Take care, জান। ওকে, জান। ফোনো মাতি মাতি ইয়া দুইজন একলগে দেখা করিলাম, কিতা সুন্দরী। তোমার আতো খাতা কলম কেনে? ও, খাতা কলম অইলো গিয়া, আমি এক মাস্টরর গেছে ভর্তি অইছি, কিন্তু ও খালি ইংলিশ শিখবার লাগি। তোমার লগে ইংলিশ মাততে অইবো না, ইংলিশ মাততে গেলে আমি পারমু নি? আমি তো under matric, under matric কিতা আমার গড়গড়া কিতা ইংলিশ মুখস্থ থাকবো নি? এর লাগি কিতা করছি, আমি মাস্টরর গেছে ভর্তি অই গেছি। ইংলিশ শিখতায় ভালা কথা, ওটার লাগি তুমি রাস্তাত কিতা খাতা লইয়া ঘুরাইতায় নি? মাইনষে দেখলে কিতা কইবো? আল্লাহ, মাইনষে দেখলে তো কুন্তা কইতো নায়, মাইনষে দেখলে তো আরো বুঝবো যে আমি শিক্ষিত একজন মানুষ, ইংলিশ শিখরাম, পড়ালেখা করি আমি শিক্ষিত অইরাম। হ্যাঁ? আর ওই যে তুমি তাইন মাতো, তুমি তাইন যে মাতো, তোমার তাইন কুনু সার্টিফিকেট লইয়া ঘুরাও নি ওলা গলাত লইয়া? এই সময় তো মাইনষে বুঝতো নায় যে হিকছো নি না এমনে কইরা। কেনে, কেনে পারতাম না, হে? আমি কিতা মূর্খ নি? পড়ালেখা শিখছি কিতার লাগি? ডিসকাস্টিং। এরে, এরে, একটা কথা তোমারে সাবধান করিয়া দিলাইলাম। What ever, তুমি আমার লগে এই ধরনর কথা কইবায়, কেনে কইবায়? হো, ওখান আমারে কইতে অইবায়, what ever, what ever. আচ্ছা, ও যে তুমি বারবার what ever, what ever কইরায়, what ever অর্থ কিতা? হ্যাঁ, তুমি কোন অর্থ বুঝিয়া কইরায় what ever? আমি তো জানি, আমি বুঝিয়া কইরাম। আচ্ছা, তুমি কও চাইন, ও যে তুমি কইলা ডিসকাস্টিং, ইটা কেনে কইছো, ওখান আগে কও। আমি অর্থ জানি, ওটার লাগি কইছি, তুমি কিতা অর্থ জানো নি? ওই, আমি জানি। তে কিতা কও চাইন? কিতা, what ever অর্থ নি? হোয়াট অর্থ অইলো কি, আর এভার অর্থ, ইলান মাতি কেনে? হ্যাঁ? আসাইলায় তুমি, হি? তুমি যখন পারো না, তাইলে ইংলিশ কেনে মারো, কও চাইন? বও, বও। দেখি, অনো লেখা আছে তো। লেখা আছে, ভুল অইতো পারে। হয়তো ভুল অইবো দুই একবার, ইতা বাদে ঠিক অইযিবো। আচ্ছা, আমার কান্দাত কইলিছো, আর কেউর কান্দাত কইও না। কইছে না নি? অইলে কিতা আমি আসলাম নে, হ্যাঁ? আচ্ছা, ঠিক আছে। তাইলে সরি। ইখান তো অইছে, ইখান তো অইছে, ইনো আসো কেনে, ইনো আসো কেনে? সরি, ইখান বুঝছি, মানে ভুল অইছে কইলে সরি কইতায়। ইখান আমি বুঝছি, বুঝিয়া কইরাম। বুঝিলাইছি, তুমি কি জাত ইংলিশ জানো। Yes, no, very good, অতটুক। এর বেশি গেলে কি তোমার দাঁত ভাঙ্গি যাইবো? দিয়ে কোথায় এবলা দাঁত? ওই, ও, দাঁত, দাঁতর ইংলিশ কিতা? দাঁতর ইংলিশ মনে অইছে টিটিত। টিটিত না, টিট। একটা দাঁত অইলে তো টিটিত কতটা না নিলে টিটিত কওয়া লাগবো। ও। টিটিত না, টিট। টিট। ইংলিশ পারো না, কওয়াত যাও কেনে, কও চাইন। আইও, ঠিক মনে, এর লাগি তো খাতা লইয়া সব সময় ঘুরাই। মদরিছ চাচারে লইয়া বিরাট প্রবলেমো আছি। আঙ্কেল আবার কিতা করলা? কিতা করলা মানে? তাইন তো আস্তা একটা ডিস্টার্ব। ডিস্টার্ব না বে সাদিয়া। Uncle is very funny man. Is it? But তাইন ইংলিশ তো একবারে সহ্য করতে পারইন না। তাইন তো ওল্ড ম্যান, এর লাগি ইংলিশ পসিবল না। ওল্ড অউক আর যেছাতা অউক, তারপরে তো আঙ্কেল নানি, বুঝাইতেও পারি না তাইনরে আমি। চাচারে বাংলায় বুঝাইতে অইবো। ইংলিশ সারা ওয়ার্ল্ডো চলে, বাংলা ভাষা কয় দেশো চলে? অ্যাবসলিউটলি রাইট, কিন্তু চাচারে তো ইতা বিলিভ করাইতে পারলাম না। এর লাগি তো পুরা ভিলেজো ইংলিশ ল্যাঙ্গুয়েজ চালু করতে চাইরা। Of course. Let's go. Okay, okay, friend. Hi. Hi. Hi, uncle. Madhuri uncle. How are you? মধুরী ইনো কেগু? মদরিস আঙ্কেল, মদরিস চাচা। I mean, Madhuri চাচা। বুঝছি। You know English, but you Bangla ফকির ভাই। Bengali, Bengali. Bengali speaking. তুই তো রে ইরনর ফুয়া নানি বক্কর? ইয়েস। আর তুই জমশেদর ফুয়া নানি? Yes. Yes, yes কিতা বেটা? বাংলায় মাতো। বাংলা কিতা মাত জানো না নি তুমরা? চাচা, একটা জিনিস আমরা চিন্তা করছি না নি, আমরা ওই যে ইন্টারন্যাশনাল ভাষা, ইন্টারন্যাশনাল ভাষা তো অইলো গিয়া ইংলিশ না নি, ও ইংলিশরে আমরা চাইরাম আমরা গাঁওত চালু করতাম। Yes. এর লাগি আমরা try to English speaking all time, over time, full time, মানে speaking English to not Bangla. Full time, not Banglish, not English, নানি ওটা নানি। এ বেটাই, আমি কয়দিন ধরি এলাকাত লক্ষ্য কররাম, আটতে বইতে তুমরার লাখান কিছু মানষে ইংলিশ বাংলিশ মিলাইয়া একবারে ইংলিশর বারোটা তো বাজাইছইন, বাজাইছইন, লগে বাংলারও বারোটা বাজাই দিছইন, বুঝছো নি? ফানি। চাচা, what you saying? মানে আপনে কিতা কইতা চাইরা? আমি কিতা কইতাম চাইরাম? কইতাম চাইরাম, হয় ইংলিশ মাতলে বালা করি সুন্দর মতো খালি ইংলিশ মাততায়। Beautiful English. আর নাইলে বাংলা, পুরা বাংলা মাততায়। তুমরা তো ইংলিশ বাংলার দুইওটার বারোটা বাজাই দিছো। আচ্ছা, ধর চাইন, অত যখন ইংলিশ তুমরা পারো, ধর চাইন, আমি উষ্টা খাইয়া পড়লাম, ইগুর ইংলিশ কিতা? Very sad, very sad. Very sad, very sad. Very sad কিতা? মানে কষ্ট পাইছইন আপনে, ভেরি স্যাড। উষ্টা খাইয়া পড়লাম, অগুর ইংলিশ। উষ্টা, উষ্টা, আচ্ছা, চাচা, ইনো একটা জিনিস আপনার বুঝার দরকার আছে। বিষয় অইছে গিয়া, আমি না নি চাচা, ওই যে ইংলিশ শিখবার লাগি ভর্তি অই গেছি। স্যারে আমারে যেটা পড়া দেইন না, নতাই কি, ওই যে উষ্টা, লাত্তি, গুতা, ইতা বউ দিছইন না। অগুন হিকিলিলে আমি বুঝিলিমু আপনার উষ্টা মারলে, না, সরি, ওই যে আমি উষ্টা খাইলে আর কি, কিতা কওয়া লাগে। After 2 month, speak. এই, আরেকখান কথা রে। ধর তো তুই অখন মরার গাতো, মানে তোর দম যায় যায় অবস্থা। ই সময় তুই কিতা করতে, ওলা ইংলিশ বাংলিশ মিলাইয়া মারবে নি? না আল্লাহর নাম লইবে? মানে, you die, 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 মানে মরি গেছো আর কি, তুমি কিতা কইবে? রিপ, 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 রিপ। শিখছি। শিখছো, শিখছো। খালি তুমরারে গল্লা দি বাইড়াইয়া, বুঝছো নি? আচ্ছা, আমার আরেকটা ইংলিশর উত্তর দেও চাইন। কইতা পারবা নি তুমরা? যদি কইতা পারো, তে আমিও আইজ থাকি তুমরার লগে ইংলিশ মারা ধরমু। Tell me, speak. আচ্ছা, কও চাইন। ইগুর ইংলিশ কিতা? ইটা maybe body language, uncle. ইটা একটা অইলো বডি ল্যাঙ্গুয়েজ। যেমন এ, এ, ই, বডি ল্যাঙ্গুয়েজ। খালি গল্লা দেও, আমি কইছি নি বডি ল্যাঙ্গুয়েজ? আমার আস্তা আত ফাউল আছে। আমি খালি মুখ বাংলায় হুম, হুম, অগুর ইংলিশ কিতা? শব্দ থাকবো, মুখর অউ যে, অউ অখানো থাকবো, অগুর ইংলিশ কিতা? ওইটা পারতায় না তো, পারতায় না, ইটা পারতায় না। এই তুই পারবে নি, তোরে একটা প্রশ্ন করি। খালি তো ফটর ফটর ইংলিশ মারা, তুই অখানোর উত্তর দেও চাইন। অগুর ইংলিশ কিতা ক? তোর বাপর ঘরর ক, ক। হ্যাঁ? ও, বুঝছি চাচা। ইগু তো অইলো গিয়া যে মেচ্চাত্তি কুনুখানো যদি পড়ো, বচ্চাত্তি উঠার আগে মাইনষে কয়, "হ্যাঁ, পড়ছো নি? হ্যাঁ।" ও তো ওটা, ওটার ইংলিশও কইছইন আপনে। ও তো তুই বাংলায় কইলে, ইংলিশ কইছি, ইংলিশে কিতা অইবো, অখান ক। ও, বুঝছি। ও, পেইনফুল। পেইনফুল না রে, পেইনফুল। পেইনফুল কিলা অইবো, আমারে বুঝা। কষ্ট পায় না নি, ওই যে, মানে কিতা তো গুতা খাইছে, গুতা খাইয়া কর, খুব পেইন করে, বেদনা করে। না, না, কষ্ট পাইলে তো কইবো, আহ, উহ, ওটা। অগুর ইংলিশ। কষ্ট না। একটু সময় লাগবো, আমি স্যারর লগে বুঝছি না নি, ইটা আপনারে। ওই তোর স্যার কেনে, তোর স্যারর স্যার, স্যারর স্যার, স্যারর স্যার, তার স্যাররে গিয়া জিকাইস, তোরে 48 ঘন্টা সময় দিলাম, 48 না, যা 72 ঘন্টা সময় দিলাম তুমরারে। তুমরা যদি নউ ইংলিশ অখান আমারে এনে হুনাইতায় পারো, আমার প্রশ্নর উত্তর দিতায় পারো, তে আমিও অউ 72 ঘন্টা বাদ থাকি ইংলিশ ম্যান অইযিমু, বুঝছো নি? আর যদি দিতায় পারো না, তে আমিও দেখমু ই গাঁওত কিলা তুমরা ভুল ইংলিশ চালু করো। আমি মদরিছ বাঁচিয়া থাকতে, মদরিছে যারে দে বালা করি দে, ইখান তো জানা আছে সবর। পারো যদি আমারে রাস্তাত পাইয়া সালাম দিবায়, ভুল ভাল ইংলিশ মারবায়, তে খবরদার, খবর ভাঙ্গি ফালাই দিমু। বিক্কির ব্রো। আবার মাতস নি, বাংলায় মাত, বাংলায় মাত। বক্কর ভাই। রাজ, বুঝছো নি কিতা? আচ্ছা, চাচা, তাইলে আপনে যাউক্কা, আমরা দেখি পারি নি, আমার স্যারর লগে বুঝতাম অইবো। স্যারর লগে বুঝি আমার লগে দেখা করবা, 72 ঘন্টা টাইম, বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। আর বাই বাই। আসসালামু আলাইকুম। এই, তুই তো বড় বেহায়া বেটা। বাই বাই অখন কইলে বেটায় নিষেধ করিয়া গেছে ইংলিশ। আচ্ছা, হুনো, ঠিক আছে, ইংলিশ বেটায় নিষেধ করলে তো অইতো না, আমরা তো স্মার্ট অইতাম অইবো। স্মার্ট অইতে অইলে ইংলিশ প্রতিষ্ঠা করিতে হইবে। এর লাগি অইলো কি, কিতা জানো নি? অল টাইম, কিতা বে ইংলিশ? বাদ দে, আমরা গান গাই। হুইসেল ওভার কাম, হুইসেল ওভার কাম। আচ্ছা, আজকে বইলাম ভাবি, তোমার 420 ওগু কইবা? চাচা, ওই যে আপনে একটা প্রশ্ন করছিলা, ওগুর উত্তর হে দিতো পারতো না করি হে গেছেগি। আমিও নু ইংলিশে কই দিলাম 420, মানে 420। ঘটনা হইছে ইংলিশটা না, আমি তো বুঝছি চাচা, আমরা যে অতদিন পরিশ্রম করছি, ইংলিশটা ই গাঁওত কিন্তু হকলরউ মনর মনে আছে, সবেউ এখন চেষ্টা কররা ইংলিশে মাতার। আচ্ছা নি। বাহ, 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 বাহ। তে আমার উত্তর ওগু পাইছো নি তে খুঁজিয়া? ও যে একটা কইতা চাচা। ও ইগু চাচা আসলে ইগুর কুনু ওয়ার্ড কুনু ডিকশনারিত পাইছি না। পাইছো না। ওবা, ডিকশনারিত না। ও, অইতো পারে। পয়লা ইংলিশ। আমারে স্যারে শিখাইছে নাকি? আমি তো খাতা দেখি দেখি বাক্কা শিখছি না। বুঝছি, স্যারে তো শুদ্ধটাই করছে। কিন্তু চাকরি ধরলে তো অশুদ্ধ অইযিবো। ইংলিশ ভাষা আন্তর্জাতিক ভাষা, বুঝছো? সারা পৃথিবীত চলে। মানে এমন ভাষা তুমি যাই শিখলায়, না জানো খান, না জানো না খান। ভাবি, আরো খান বিষয়। ও যে তারা যে হালে গ্রামর মাঝে যে ভুলভাল ইংলিশ মাতিয়া ঘুরার, ইতা দেখিয়া বর্তমান প্রজন্ময় কিতা শিখবো? ও যে আমার নাতি আছে, হে তো তার জানার দরকার না নি? অবশ্যই। হে বাংলা ভাষা কিলা আইলো ইখান হে জানতো না নি? ও তারা যদি ইংলিশ লইয়া পাগল থাকে, তে বাংলা ভাষার ইতিহাস জানবো নি? তে ইতারে জানাইতে অইলে কিতা করতে অইবো? আগে বাংলার শুদ্ধ চর্চা করতে অইবো। একমাত্র জাতি আমরা রে ভাই। পূর্ব পাকিস্তানে, বুঝছো নি, আর বাংলাদেশর মাইনষে বাংলা ভাষা লাগি আন্দোলন করছইন। কত মানুষ যে শহীদ অইছইন, সালাম, বরকত, বুঝছো নি, জব্বার, ইতার নামও অখন ভুলি গেলাম। বয়সর লগে তো সবতার ওই অর, বুঝছো নি। এই ভাষা লাগি কত মানুষ শহীদ অইছইন। সারা পৃথিবীয়ে জানে যে আন্তর্জাতিক ভাষা অইলো বাংলা ভাষা। আন্তর্জাতিক ভাষা ইংলিশ অউটা ঠিক আছে, ইগু লাগে, দরকার। তুমি ফরেন কান্ট্রিত যাও, ইয়ত যাও, দরকার তোমার আন্তর্জাতিক ভাষা শিখতায়, কিন্তু শুদ্ধ শিখতায়। ই ভুল শিখিয়া ভুল কইয়া লাভ আছে নি? হুনো, মাস্টার কমপ্লিট করিলিছে, ভার্সিটির ফুয়া, ভার্সিটির ফুড়ি। ভাষা আন্দোলন কিতা লাগি অইছে কইতো পারে না, 21শে ফেব্রুয়ারি কিতা লাগি? কয় স্বাধীনতা দিবস। কও, এর জানে বরদাস্ত আয় নি, বুঝছো নি? ইতার মা বাপে ইতারে টেকা খরচ করিয়া কিতা শিক্ষা দিলা, আর কিতা ভার্সিটিত দৌড়িল? তে তো তারা খালি বই লইয়া গেছে আর আইছে, তারা মন দিয়া পড়ছে না, পড়লে তো জানলো নে। ইংলিশ এমন একটা শব্দ, তারা যেছাখানো চার দোকানো, এরে রাস্তাঘাটে, একবারে যেগিয়ে গরু রাখে, ওগুর লগে ইংলিশ মাতাত লাগি যায়। যেখানো যদি প্রয়োজন মনে করে ইংরেজি, তে তুমি উচ্চারণ করতায়। আর নাইলে কেনে নিজর মাতৃভাষা থইয়া তুমি ইংলিশ লইয়া পাগল অইলা হে? চাচা, আগে ইংলিশ মাতলে একটু স্মার্ট লাগে নিজরে, বুঝছইন নি? আর বাংলা মাতলে লাগে না নি হে? বাংলাও তো রীতিমতো শুদ্ধ চর্চা করতায় পারো, পারিয়া বাংলা ভাষারে সুন্দর করি উপস্থাপন করো, দেখবা নি স্মার্ট লাগবো। খালি ইংলিশ মাতলেউ স্মার্ট অইন না, বুঝছো নি? ভাষা দিয়া স্মার্ট অইলো গিয়া নিজর অউ যে পোশাক আশাক, চাল চলন, নিজর হকলতা দিয়া অইলো স্মার্টনেস। শুধু ইংলিশ মাতিয়া যে তুমি স্মার্ট অইতায়, ইলা কুনু কথা নায়, বুঝছো নি? হুনো ভাবি, আমি চিন্তাধারা করছি কিতা জানোইন নি? আমি আমার এলাকাত একটা কমিটি করতাম, ভুলভাল ইংলিশ চলতো না এবং শুদ্ধ ভাষার চর্চা অইবো। সব সময় বাংলা ভাষায় মাততে অইবো, ইংলিশ চলতো না। প্রয়োজনে স্কুল কলেজো প্রয়োজনে ইংলিশ মানে মাততে অইবো, ইংলিশ শিখতে অইবো। তাই বলে গিয়া চার দোকানো বইয়া ইংলিশে এক কাপ চা, এক কাপ হতা, গরু রাখালর লগে ইংলিশে মাতবা, ইতা চলতো না, আমি চলতে দিতাম না। এর লাগি আজকে আমি একটা কমিটি গঠন করতাম। হুনো রে ভাই, আমি কই এখান কথা, এই আন্তর্জাতিক ভাষা লাগি কত মাইনষে জান দিছইন, সালাম, বরকত, বুঝছো নি? আরো কত নাম বা হকলর জানতাম, অখন বয়স অইছে ভুলি যাই, বুঝছো নি? এরপরে দেখো, আমরার বাংলাদেশো কত দেশ, চিটাগাং, নোয়াখালী, বরিশাল, সিলেট, বুঝছো নি, চানপুর, সবে সবর দেশর আঞ্চলিক ভাষা ব্যবহার করে। আমরার সিলেটি অকলে সিলেটি ভাষা, চিটাগাঙ্গিয়ে চিটাগাঙ্গি ভাষা। ই আপনে যেছাতা কইন, ইংলিশ ভাষা কিন্তু সারা বিশ্বর মাঝে চলে। বাংলা ভাষা খালি আমরার দেশো বুঝে, আর কুনু দেশো বুঝে না। বুঝে না, বুঝে না, কম বেশ বুঝে। ঠিক আছে, সারা বিশ্বর মাঝে ইংলিশ চলে, তাই বলি একবারে আটে বাজে গান তুমি তাই ইংলিশ দিয়া শুরু করি দিবা, ইলান কুনু কথা নি। আগে নিজর মাতৃভাষারে আয়ত্তে আনো, এর বাদে প্রয়োজনে ইংলিশ শিখবা, বিদেশ বাদেশ যাইবা, মাতবা। এখানে দেখছো না, ইংলিশ স্কুল আছে, ইংলিশ স্কুল আছে। তুমার যুদি অত বিদেশ যাবার ইচ্ছা, বিদেশ গিয়া তুমি ইংলিশ মাততায়, আছে তো, ই সুবিধা আছে। ওখানে লাগি তুমি চার দোকানো অনো হনো বইয়া ইংলিশ মাততায় নি, তাও তো শুদ্ধ ইংলিশ না, ভুল ইংলিশ। যুদি শুদ্ধভাবে ইংলিশ মাততায় পারো, মাতো। আমি কই ভাবি, সাফ সিধা অইলো, আগে নিজর মাতৃভাষারে রক্ষা করতে অইবো, এর বাদে অইন্য চিন্তাধারা। আন্তর্জাতিকভাবে স্বীকৃতিপ্রাপ্ত আমরার মাতৃভাষারে এখনকুর প্রজন্মে অনেকে জানে না, জানাইতে অইবো। এর লাগি আমি আমার কমিটির মাধ্যমে আমার গ্রাম থাকি ছোট্ট পরিসরে আমি ইগুর প্রতিবাদ শুরু করলাম যে ভুলভাল ইংলিশ থইয়া, ভুলভাল ইংলিশ কেউ মাততা পারতা না, কারণ শুদ্ধ বাংলা চর্চা করতে অইবো। তাইলে কিতা আমরা ইংলিশ ভাষা আর মাততাম না নি? মাততায়, মাততায়, শুদ্ধ খান মাততায়। ঠিক কথা কইছো রে ভাই। আন্দোলন করো যে মাতৃভাষা আগে প্রতিষ্ঠিত অইবো, তার বাদে আন্তর্জাতিক ভাষা। ই ভুল লইয়া টানাটানি না। কুনু বাংলাদেশ থাকি যাইন ফরেন, গিয়া ভুল মাতইন, ইটা ইংলিশ বিংলিশ অকলে আসে। আসে লইয়া। বুঝছো নি? ক্রিটিসাইজ করে, গেছইন চেঁচা দেশ থাকি, ওতা কয় মাইনষে। ওতা নি, ওতা নি। তে কিতা আমরা অখন ওই যে ইংলিশর পাশাপাশি বাংলারেও আন্তর্জাতিকভাবে স্বীকৃতি পাইলিছি না কিতা? আমরা আইজ পাইছি নি? আমরার বাংলা ভাষা আন্তর্জাতিকভাবে স্বীকৃত, এর লাগি দেখো না নি, আন্তর্জাতিক মাতৃভাষা দিবস একবারে বিদেশ উদেশ পালন অয় আমরার এই বিদেশো পালন অয় নি? জি অয়, জি অয়, ইগু তো জানা না ইতিহাস, খালি ইংলিশ লইয়া পাগল। ইতিহাস জানো। কি? 52-র আন্দোলন কিতা লইয়া অইছে? এই ভাষা লইয়া, এই বাংলা ভাষা লইয়া। বাংলা ভাষা লইয়া। বুঝছো নি? 21শে ফেব্রুয়ারি কিতা? আন্তর্জাতিক অক্ষর দিবস, আন্তর্জাতিক দিবস। ওহো। এরে হুনো, ভার্সিটিত পড়ো। ভার্সিটি থাকি পড়াশোনা করছো। জিকাইছে সাংবাদিকে সাক্ষাৎকার নিয়া যে 21শে ফেব্রুয়ারি কিতা লাগি? কয় স্বাধীনতা লাগি। আর কইও না, ফুল লইয়া দেখি যাইরা, ফুয়ে গুফুড়ে গো, কইলাম কই যাইতায় গো? শহীদ মিনার যাইতাম। আইজ কিতা? 21শে ফেব্রুয়ারি। ই দিনো কিতা অইছিল? কইতে পারে না, কয় না, ওই যে যুদ্ধ অইছিল আর কি। আর কইলাম যে, "তুমি তার কিতা লাগি শহীদ মিনার ফুল লইয়া যাইরা?" যে আমরার বালা লাগে, তারা নয়া কাপড় উপড় পিন্দিয়া যার, বুঝা যার ঈদর দিন আর কি। এটা শোক কইতে গেলে। যেহেতু ভাষা লাগি শহীদ অইছে, শহীদর প্রতি শ্রদ্ধা জানাইবা লাগি ফুল লইয়া যাইরা। তাই তাই খুশি যে খুশি, বাপ রে বাপ। ও ওটা কিন্তু জানাইতে অইবো। এর লাগি আমার ও কমিটির মাধ্যমে আগে আমার এলাকারে ঠিক করমু, এর বাদে আমরার দেখাদেখি মানে আশপাশে এলাকা, এর বাদে ইউনিয়ন, এর বাদে উপজেলা, উপজেলা বাদে জেলা, জেলা বাদে বিভাগ, বিভাগ বাদে বাদো সারা বাংলাদেশো শুদ্ধ বাংলার চর্চা অইবো। ও চাচা, এখন আমি বুঝতাম পারছি, আপনে যেটা চাইরা, ইকটার পক্ষে আমরাও আছি। আমরাও আছি। আমরা তো আগে আনা বুঝিয়া কিতা করছি জানেন নি? আমরা আনা বুঝিয়া মনে করছি যে ইংলিশ তো সারা দুনিয়াত চলে, হকটা হিকলে আমরারে মাইনষে দাম দিবো। এখন দেখরাম নিজর মার ভাষা যে নাই, ওগু অইলো গি আস্তা দুনিয়াত চলে, ওগুরে আরাও দুনিয়ার মাইনষে পালন করে। তে মার ভাষা যুদি সারা দুনিয়াত চলে, আমরা তো ওগুরে আগে বেশি দাম দিতাম। এখন থাকি আমরা ও মাতৃভাষার লগে, মানে বাংলা ভাষারে সারা দুনিয়াত তুলিয়া ধরমু। আর ইংলিশ টু বাংলিশও নায়।